guys, so ఈరోజు మార్నింగ్ బ్రేక్ఫాస్ట్ వచ్చేసి ఏబీసీ జ్యూస్. యాక్చువల్లీ స్పీకింగ్ నిజంగా కొంచెం appetizing ఉంది. దిస్ ఇస్ మై బ్రేక్ఫాస్ట్ ఫర్ టుడే. ఇక్కడ నా లంచ్కి ఎర్ర తోటకూరతో కిచిడి చేసుకుంటున్నాను. మీకు ఎలా వెళ్తుంది? ఏంటిది? కిచిడి ఒకసారి తిని చూడండి. ఇది ఆకుకూరలాగా ఉంది ఇది కిచిడి. ఆకుకూరతో కిచిడి చేసా. ఒకసారి టేస్ట్ చేయండి. స్పూన్ అది మీకే. అది మొత్తం నేను తిన్న స్పూన్ కొంచెం. అది మొత్తం మీకే. సొరకాయ కూర అండ్ ఆకుకూరతో కిచిడిలా చేసుకున్నాను. పెరుగు. మా వారికి ఇంత హెల్దీ ఫుడ్ నచ్చదు. ఎలా ఉంది? అరే అందుకే సైడ్ డిష్గా చేశాను. ఆలూ ఫ్రై ఒక్కటే కదా ఈరోజు. ఈ ఫ్రై కూడా వేసుకోండి. ఇది అస్సలు తినిపించలేము. సో ఒక కప్పు కర్డ్. బాగుందన్నారుగా, పెట్టుకోవచ్చు కదా మరి. అన్విత కోసం వచ్చారా?